नमस्कार सकल के हेलो एवरीवन, नमस्ते सभी को, गुड इवनिंग टू ऑल ऑफ यू। तो आज मैं हिंदी बंगाली दोनों लैंग्वेज में बातें करूंगी। एंड प्लीज़ टू लाइक कमेंट शेयर एंड सब्सक्राइब टू स्प्लिट लिटरेचर एंड हिट द बेल आइकन सो दैट यू नेवर मिस अपडेट्स। ज़्यादा से ज़्यादा लाइक कमेंट शेयर एंड सब्सक्राइब कर दीजिए, जुड़े रहिए स्प्लिट लिटरेचर के साथ। प्रचुर परिमाणे लाइक कमेंट शेयर और सब्सक्राइब करना देखते हो स्प्लिट लिटरेचर। तो বিষয় হচ্ছে যে আমি আজকে খাতাতে কিছু একটা নিয়ে আসতাম পড়ানোর এবং আগামীকাল আমরা কাট অফ নিয়ে ভিডিও বানাতে যাচ্ছি। তো বিষয় হচ্ছে যে আজকে বারবার যে আমি লাইভ বানালাম 40 মিনিট, মোটামুটি 40 মিনিট হয়ে তারপরে 6 মিনিট মানে দুবার ডিসকানেক্ট হয়ে গেল। আই ডোন্ট নো ওয়াই, ইন্টারনেটের ইস্যু। মানে দুটোতেই ইন্টারনেট স্টোরেज আছে, इंटरनेट আছে, তারপরেও কেন বারবার কেটে যাচ্ছে আমি জানি না। तो आज मैं लाइव बना रही थी तो 39 मिनट समथिंग अराउंड 40 मिनट्स होते होते अचानक डिस्कनेक्ट हो गया लाइव सेशन। एंड फिर मैंने रिकनेक्ट की, मतलब अगेन आई स्टार्ट लाइव सेशन, देन इट डिस्कनेक्ट अगेन। तो ये और फिर डिस्कनेक्ट हो गया और 6 मिनट कुछ सेकंड हमने लाइव सेशन की, लगभग 40 अराउंड 45-6 मिनट्स हम लाइव बनाए। तो मैं और आज और लाइव में नहीं जा रही हूँ क्योंकि बार बार 2 बार ऐसे हुए हैं और नहीं जाऊँगी आज लाइव में। तो मुझे आप लोगों को एक बात बोलनी है कि ये वीडियो के जो टुमारो आई विल बी मेक अ वीडियो ऑन कट ऑफ, एक्सपेक्टेड कट ऑफ से लेकर एक वीडियो लेकर आऊँगी कल बोर्ड पे या फिर नोट में खाते में। तो आगामीकाल আমরা কাট অফ নিয়ে ভিডিও নিয়ে আসবো, এটা অ্যানাউন্সমেন্ট। আর আগামীকাল আমি কোনো লাইভ সেশন নিয়ে আসছি না। टुमारो आई विल नॉट मेक एनी लाइव सेशन। तो मैं टुमारो को कोई भी लाइव सेशन लेकर नहीं आ रही हूँ और जिस दिन लाऊंगी लाइव सेशन आप लोगों को इन्फॉर्म कर दूँगी पहले दिन वाले वीडियो में। और आप लोगों को यही कहनी है कि इस वक्त टुमारो इज़ 1 जुलाई, प्लीज़ स्टार्ट अगेन। मतलब आप लोग जिनको जो डिसीजन आप लोग लिए हो और 2, 3, 4 दिन, 5 दिन, 7 जुलाई को जाने मत दो। उससे पहले आप लोग अपना डिसीजन लो और क्या करनी है उसके लिए अपना काम शुरू कर दो। बिकॉज 2025 के आधा साल जा चुके, बाकी आधा साल हमारे हाथों में है। हम चाहे तो बहुत कुछ कर सकते हैं। और मुझे आप लोगों को यही कहनी है। और हमारे नेट सेट गेट एग्ज़ाम भी है दिसंबर। जब यूजीसी नेट के लिए प्रिपेयर करोगे तो आपका सेट भी क्लियर हो जाएगा, आपका कोई भी अदर स्टेट्स के सेट भी एग्ज़ाम के क्लियर हो जाएंगे, गेट भी 2026 के फेब में क्लियर हो जाएंगे। तो एक एग्ज़ाम 2025 में नहीं हुआ तो क्या हुआ, आने वाले दिनों में हमारे हाथों में 3 चांसेस हैं, तो हम कर सकते हैं। और आप लोगों को यही कहनी है कि आप लोगों को जो करना है उसके लिए आप शुरू कर दीजिए, उस पर काम करना शुरू कर दीजिए। और डोंट बी अपसेट, आप लोग अपसेट होने का कोई ज़रूरत नहीं है। चाहे जिसे नहीं हो, चाहे कोई नौकरी से रिलेटेड एग्जाम आपने क्रैक नहीं कर पाए, कोई इंटरव्यू चाहे PhD, चाहे कोई भी एक कॉम्पिटिटिव एग्जाम आप क्रैक नहीं कर पाए, उसके लिए दिल छोटा मत करो। खुद को बोलो जो होता है अच्छे के लिए होता है। भगवान ने शायद कुछ प्लान करके रखी हो हमारे लिए जो कि उससे भी बढ़िया है, उससे भी बहुत अच्छे हैं। तो प्लीज़ कीप पेशेंस, हैव फेथ, एवरीथिंग विल बी फाइन। एंड ये मैं कहने के लिए नहीं कह रही हूँ, ये होंगे ज़रूर, सभी लोगों के लिए होंगे। और मुझे यहाँ पे आप लोगों को यही कहनी है कि दिल छोटा मत कीजिए, अपने ऊपर विश्वास रखिए, जो होगा अच्छा होगा, सब कुछ होगा। आप लोगों को जो भी चाहिए ज़िंदगी में सब कुछ ज़रूर मिलेंगे, मुझे भी मिलेंगे, आपको भी मिलेंगे, बाकी लोगों को भी मिलेंगे। तो यही मुझे कहने की। और एक बात, मैं आने वाले दिनों में अपने जो PhD के एंट्रेंस टेस्ट, रिटन टेस्ट के एक्सपीरियंस, सिलेबस, कैसे क्वेश्चन पूछे जाते हैं, मैं ये सारी चीज़ों को अभी नहीं, मतलब अभी लोग एग्ज़ाम देकर किसी का मूड ऑफ है, किसी का मन ख़राब है, दिल ख़राब है, तो अभी मैं लेकर नहीं आऊँगी PhD से रिलेटेड कोई इन्फॉर्मेशन बातें। लेकिन मैं आप लोगों के लिए ज़रूर एक्सपीरियंस शेयर करूँगी ताकि आप या फिर आने वाले दिनों में कोई भी बच्चा अगर इस फील्ड में आना चाहे, जाना चाहे, तो उनको ज़रूर हेल्प करें। ऐसे वीडियोस लेकर आएंगे। लेकिन मेरी भी PhD एंट्रेंस के रिटन टेस्ट के इंटरव्यू के रिजल्ट टुमारो है NIT DGP का, तो मैं कल एक ही वीडियो लेकर आऊँगी, वो कट ऑफ से रिलेटेड। और फाइनल आंसर के आने के बाद मैं आप लोगों के लिए फाइनल कट ऑफ वाला भी वीडियो लेकर आऊँगी। और मुझे एक बात बताना है रिजल्ट से रिलेटेड। मुझे लगता है कि रिज़ल्ट जुलाई 10 to 15 जुलाई के बीच हम आंसर की को एक्सपेक्ट कर सकते हैं। मतलब जुलाई के फर्स्ट वीक नहीं, लेकिन 10 जुलाई से 15 जुलाई तक हम प्रोविजनल आंसर की को एक्सपेक्ट कर सकते हैं। और उसके साथ साथ हम जुलाई के ज़्यादातर NTA 25 डेज, 20-25 या फिर 1 महीने लिख सकते हैं रिजल्ट के लिए। आई एम नॉट श्योर बट आई एम जस्ट गेसिंग, आई एम जस्ट अज्यूमिंग। पिछले की तरह मैं जस्ट गेस कर रही हूँ, अज्यूम कर रही हूँ। सही भी हो सकता है, गलत भी हो सकता है। सही हुए तो मुझे भगवान मत मान लेना, और गलत हो गए तो मुझे बुरा भी मत मान लेना, मुझ पर गुस्सा भी मत हो जाना। इंसान है, गलती हो सकते हैं। तो मुझे यही कहनी है कि एग्ज़ाम के आंसर की आप लोगों को जुलाई के 10 से 15 के बीच में आ जाएंगे आंसर की, मुझे लग रही है पर्सनली। एंड
मेरे साथ किसी का कोई स्ट्रॉन्ग कनेक्शन, कोई पावरफुल इंसान के साथ मेरी भी कोई अब लगाव नहीं है, पहले भी नहीं था, आज भी नहीं है, आने वाले दिनों में भी नहीं रहेंगे। मैं सिंपल इंसान हूँ, इंसान की ही तरह हूँ, रहने की कोशिश करूँगी, वैसे ही मुझे रहनी है जब तक मैं हूँ इस दुनिया में। तो मुझे ये कहनी है। और आप लोग एक्सपेक्ट कर सकते हो कि 20 to 30 डेज़ के अंदर रिजल्ट आ सकते हैं, मतलब मैक्सिमम 1 महीना और मिनिमम 25 डेज़, 20 to 25 डेज़ में रिजल्ट आने की चांसेस हैं। और मुझे लग रहा है कि NTA जुलाई महीने को क्रॉस नहीं करेंगे रिजल्ट पब्लिश करवाने में इस टाइम, क्योंकि सभी चीज़ टाइम पे कर रहे हैं और बहुत ज़्यादा एक्टिव भी मुझे लग रही है। तो मुझे लग रहा है कि रिजल्ट, आंसर की एंड सब कुछ चीज़ों में ज़्यादा डिले इस बार नहीं करेंगे, हमें लग रहा है। भगवान की कृपा से सब कुछ सही रहा तो सही टाइम पे ही देखने को मिलेंगे। सो डोंट बी सो अपसेट, डोंट बी सो स्ट्रेस्ड एंड प्लीज़ टेक अ ब्रेक एंड डिसाइड योर सेल्फ व्हाट टू डू नेक्स्ट एंड अपने आप को बोलो क्या करनी है, उसके बाद लिखो और आगे बढ़ना शुरू कर दो। तो यही मुझे बंगाली में कह के आज के वीडियो ऑफ करनी है। तो प्लीज़ डू लाइक, कमेंट, शेयर एंड सब्सक्राइब टू इस वीडियो एंड हिट द बेल आइकन सो दैट यू न्यू ज़्यादा से ज़्यादा लाइक, कमेंट, शेयर एंड सब्सक्राइब करते जुड़े रहे इस लिटरेचर के साथ। प्रचुर परिमाणे लाइक, कमेंट, शेयर एंड सब्सक्राइब करें, देखते থাকুন इस लिटरेचर। অলরেডি সাবস্ক্রাইবার হয়ে থাকলে লাইক, কমেন্ট, শেয়ার করে আমাদের ইন্সপিরেশন, অনুপ্রেরণা মোটিভেশন দিতে পারেন, যাতে আমরা আগামী দিনে যেরকমভাবে কাজ করে আসছি আরও দুর্দান্তভাবে কাজ করে নিয়ে আসতে পারি। আর অবশ্যই যদি सब्सक्राइब ना करे थकें করে দিয়ে अवश्य जाएं। अगर आप लोग ऑलरेडी एक सब्सक्राइबर हो तो आप लोग हमें मोटिवेशन, एनर्जी, इंस्पिरेशन देने के लिए लाइक, कमेंट, शेयर तो कर ही सकते हैं, ताकि हम जैसे परिश्रम करके चीज़ें लाते हैं और बेहतरीन तरीके से आने वाले फ्यूचर में भी आप लोगों के लिए लेकर आएंगे। और अगर आप सब्सक्राइब नहीं किए हो, पहली बार हो, तो ज़रूर सब्सक्राइब करें। अगर आपको लगता है कि दिस इज़ ऑथेंटिक एंड दिस विल हेल्प यू इन योर फ्यूचर, तो यू कैन सब्सक्राइब इट फॉर श्योर। सो अभी हमें बेंगली में कहनी है। तो আমার এখানে এটাই বলার যে আজকে ভিডিও তো বারবার মানে রিকানেক্ট হচ্ছে, কেটে যাচ্ছে, ডিসকানেক্ট হচ্ছে, ইন্টারনেট আছে, স্টোরেজ, তারপরেও কেন কেটে যাচ্ছে জানি না, কিন্তু এগুলো হতেই পারে মানব জীবনে, বা এরকম মানুষের জীবন বলো, কোনো যন্ত্রপাতি বলো, কেউ তো ভগবান নয়, ভুল মানুষ মাত্রই হতে পারে, আর ইনস্ট্রুমেন্টেরও হতে পারে। তো যাই হোক, আমার এখানে এটাই বলার আছে যে আমরা একটা এক্সামে জুনের পরীক্ষার কারো যদি, অনেকেরই পরীক্ষা ভালো হয়নি বা এক্সপেক্টেড যেটা ছিল সেরকম হয়নি, প্রশ্নপত্রও হয়েছে, যে কোনো সাবজেক্টেই হতে পারে, কিন্তু চিন্তা করো না তোমরা, আবার উঠে দাঁড়াও, আবার প্রস্তুতি নাও। বা 2025-এর 6 মাস চলে গেলো, বাকি 6 মাস আমাদের হাতে আছে, আমরা চাইলে বাকি 6 মাসে অনেক কিছু করতে পারি, নিজেকে সঠিকভাবে পরিচালনা করতে পারি। আর আগামী 6 মাসের মধ্যে নেট, সেট, গেট এক্সাম আছে, এবং শুধু সেট এক্সাম ওয়েস্ট বেঙ্গল না, আদার স্টেটেরও সেট এক্সাম আছে, এবং আমাদের আরও কম্পিটিটিভ এক্সাম আছে, সেগুলোর জন্য আমরা প্রস্তুতি নিতে পারি, এবং আমরা নিজেকে ধীরে স্থির রাখবো। আমি আগামীকাল এক্সপেক্টেড কাট অফ নিয়ে একটা ভিডিও নিয়ে আসছি, একটাই ভিডিও নিয়ে আসবো, কালকে কোনো লাইভে আসছি না, লাইভে আসার আগে তোমাদের ইনফর্ম করার চেষ্টা করবো আগের ভিডিওতে। আর হচ্ছে গিয়ে যে রেজাল্ট, আমার মনে হচ্ছে ফাইনাল আনসার কি, প্রফেশনাল আনসার কি রেজাল্ট, আমার মনে হচ্ছে যে 10ই জুলাই থেকে 15ই জুলাইয়ের মধ্যে আমরা আনসার কি দেখতে পারবো, এবং তারপর 20 থেকে 30 জুলাইয়ের মধ্যে রেজাল্ট দেখতে পাবো। মানে খুব জোর 25 থেকে 30 দিনের মধ্যেই রেজাল্ট আমরা পেয়ে যাবো, ম্যাক্সিমাম 1 মাস, মিনিমাম 20-25 দিনের মধ্যে আমরা রেজাল্ট পেয়ে যাবো, এইটুকু এক্সপেক্ট করতে পারি। আর আমি কিন্তু কোনো পাওয়ারফুল বা কোনো বিশিষ্ট ব্যক্তির সঙ্গে আমার কোনো কানেকশন বা কোনো নেই যে এনটি আমাকে বলেছে। আমি জাস্ট একজন সাধারণ মানুষ হিসেবে আমার মনের মধ্যে যে ইনটিউশন বা একটা যে মনের মধ্যে একটা কথা জাগে, সেটাই আমি তোমাদের সামনে শেয়ার করে থাকি। সেটা কখনো ঠিক হয়, কখনো ভুল হয়, কিন্তু ঠিক হলে আমাকে ঈশ্বর ভগবান ভাবার দরকার নেই, আর ভুল হলেও আমাকে ভুল বোঝার দরকার নেই, খারাপ ভাবার দরকার নেই, বা আমার উপর রেগে যাওয়ার দরকার নেই। আমরা মানুষ মাত্র, ভুল হতেই পারে, আমরা জাস্ট একটা গেস করতে পারি, এক্সপেক্ট করতে পারি। তো আমার মনে হয় যে এনটিএ যেভাবে অ্যাক্টিভলি অ্যাকশন নিয়েছে, পরীক্ষা নিল, আমার মনে হয় এনটিএ 20-25 দিন 30 দিনের মধ্যেই রেজাল্টও দিয়ে দেবে, এবং 10-15 দিনের মাথায় আনসার কিও দিয়ে দেবে, খুব বেশি দেরি করবে না। মোটামুটি আমি বলতে পারি জুলাইয়ের 1 থেকে 31 জুলাই, 1 জুলাই থেকে 31 জুলাইয়ের মধ্যে পুরো প্রসেসটা আমরা কমপ্লিট হতে দেখবো। প্রভিশনাল আনসার কি, ফাইনাল আনসার কি, রেজাল্ট, অ্যান্ড আগেইন ডিসেম্বরের জন্য এক্সামের মানে ফর্ম ফিলিংয়ের কিছু আপডেট জুলাইয়ের মধ্যে দেখতে পারবো, নয়তো খুব জোর অগস্টের মধ্যে আমরা পেয়ে যাব। ডিসেম্বরের এক্সামের জন্য অনলাইন ফর্ম ফিল হয়তো শুরু হয়ে যাবে অগস্ট থেকে, আমার মনে হচ্ছে। তো এটাই বলার ছিল। আর অবশ্যই এখন ব্যক্তিগত একটু কথা বলি। বিষয় হচ্ছে যে 22 তারিখ থেকে 28 তারিখ অবধি আমি 28 তারিখ সকালে 10টা-11টায় বাড়ি এসে পৌঁছেছি, 22 তারিখ দুপুরে চলে গেছি বাবার সঙ্গে। আমি প্রথমে গেছি বর্ধমান, তারপর দুর্গাপুর, এনআইটি দুর্গাপুরে আমার পিএইচডি এন্ট্রান্স টেস্ট ছিল, ওখানে গেস্ট হাউসে থাকা, পরীক্ষা দেওয়া, এবং তারপর আমরা সেখান থেকে এসেছি শিলিগুড়িতে দুরাত আমরা পাওয়ামে হোটেলে ছিলাম। তবে সেখান থেকে এনটিইউজিসি নেট এক্সাম দিয়েছি 27 তারিখ, এবং তারপর 28 তারিখ সকালবেলা বাড়ি এসে পৌঁছেছি। এই লম্বা একটা 7 দিনের জার্নি ছিল। তার মধ্যে ঠাকুরের কৃপায় আমি এই জার্নিতে, এবং আইআইটি গুয়াহাটি থেকেও আসলাম 9 জুন গিয়েছি, 10 জুন পরীক্ষা ছিল, 11 জুন বাড়ি
বাড়ি ফিরেছিলাম। তো সেক্ষেত্রে সেটা থেকে এখন পর্যন্ত মানে কোনো শারীরিক অসুস্থতা এই জার্নিতে হতেই পারতো, ওয়েদার চেঞ্জ, জায়গা চেঞ্জ, জল খাবার সব কিছু চেঞ্জ, ঠাকুরের কৃপায় কোনো রকম ডিফিকাল্ট ইস্যুস বা কোনো কিছু জ্বর টর মাথা ব্যথা কিছু হয়নি। কিন্তু হ্যাঁ, এই কী বলে হচ্ছে কি বর্তমান যাওয়ার সময় আমার মানে আমার মনে হয় এটা অনেকেরই সমস্যা হয়ে থাকে, যে হঠাৎ করে আমরা অনেক সময় জেগে উঠে ঘুম থেকে হঠাৎ করে উঠলে অনেক সময় মাথাটা একটু টিক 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 করে। তো যাই হোক, এটা একটু ধীরে সুস্থে উঠলে যে কোনো বয়সেরই সেটা একটু ভালো হয়। বাচ্চারাও যদি অল্প ঘুমে, কাঁচা ঘুমে আমরা ওদের ডিস্টার্ব দিই, তাহলেও কিন্তু ওরাও উঠে বেশ কান্নাকাটি করে, ওদেরও অসুস্থ। কিন্তু পুরো ঘুমটা যদি নিয়ে নেয়, তারপর কিন্তু তারা বেশ কিছুক্ষণ ঘুম থেকে ওঠার পর কিছুক্ষণ একটু দম ধরে থাকে, তারপর কিন্তু বেশ ওরা চনমনে হয়ে ওঠে। ঠিক সেরকমই আমার কি হয়েছিল, আমি যখন বর্ধমানে যেতে যাচ্ছিলাম, বাবা বারবার মানে আমার একটু ঘুম পেয়েছিল, বাবা ডাকছিল, রিজার্ভেশনে গিয়েছিলাম, তো ডাকছিল যে খাবার খাবার পরে পাবো না, খাবার নেই, এইভাবে 2-3 বার ডাকাতে আমার একটু মানে ওই ঘুমটা না হওয়াতে, একটু রেস্ট না হতে মাথা ব্যথা একটু শুরু হয়। তারপরে বর্ধমানে রাত্রে পৌঁছে ভোরে মাঝরাতে পৌঁছে একটা শুধু গ্যাসের ট্যাবলেট খেয়েছিলাম, তারপর থেকে আমি সুস্থ, ঠাকুরের কৃপায়। তারপর আর কোনো কিছু অসুবিধা হয়নি। আর বাড়ি এসে পৌঁছেছি, এবং এই যে আজ গতকাল এসে আসার পর তো 4 ঘন্টা 7 দিনের কাপড় চোপড়, জলের বোতল, মানে প্রচুর জিনিসপত্র আমার করতে 4 ঘন্টা কলের পাড়ে ঠান্ডা মানে জল কাছে করেছি। ওখানকার একটা ওয়েদার, তবুও আমি মনের মধ্যে দুর্বলতা না আনলে কিছুই নেই। তো একটু অসুস্থ আজকে, একটু হঠাৎ করে মানে তার মধ্যে আমার আজকে অনিয়ম করেছি, বেলা করে উঠেছি, মানে বেলা 4টের পর স্নান করতে গেছি, যেটা একদমই ঠিক নয়। আর মিনিমাম বেলা 11টার আগে স্নান করে নেওয়া ভালো। তো আজকে একটু বেশি করে আর কি, যতটা না জার্নি একটু গরম, গতকাল রাত্রে আমার প্রচণ্ড গরম লাগছিল, তো এই গরমের জন্য হতে পারে আর এলাম কাপড় চোপড় কেচেছি, এবং আজকেও একটু দেরি করে স্নান করেছি। বিভিন্ন কারণে আজকে একটু জ্বর এসেছে শরীরে, মানে প্যারাসিটামল একটা খেয়ে নিয়েছি। আর আমি যখন পরীক্ষা দিতে গিয়েছি গুয়াহাটি থেকে আসার পর, মুখের মধ্যে যে রেডনেস অফ হোল মাউথ, মানে পুরো মুখে যে লাল একটা ছটা ছড়িয়েছিল, সেটার জন্য আমি গিয়েছি। মানে ডাক্তার দেখানোর পর একটা মলম 1 দিন 2 দিন দিতেই পুরোটা ঠিক হয়ে গেছিলো। আর দাঁতটা যে এইভাবে উঠেছিল, সেটার প্রবলেমটা গুয়াহাটি 10 তারিখ থেকে শুরু হয়েছিল, এসেছিল কিন্তু মানে মোটামুটি 22 তারিখ যাওয়ার আগে কমে গেছিলো, এবং 22 তারিখ থেকে 28 তারিখ, আজকে 30 তারিখ, বিন্দাস মানে দাঁতের প্রবলেমটা ধীরে ধীরে কমেছে, ঠাকুরের কৃপায় কমেছে, এবং কমার ফলে আমার অনেকটা মানে খুব উপকার হয়েছে, জার্নিটাকে সঠিকভাবে মানে এনজয় করতে পেরেছি, এবং ট্রাবলস হয়নি, কোনো রকম হেলথ ইস্যুসও হয়নি, ঠাকুরের কৃপা ভালোভাবে এসেছে। কিন্তু আজকে গিয়ে এটা হলো, এখন একটু জ্বর আছে, তারপরেও ভিডিও বানাতে হবে, কর্মই ধর্ম, কর্ম তো করতেই হবে। আর হচ্ছে গিয়ে যে আমি এটা শেয়ার করলাম যে, আর আমি যখন দাঁতের জন্য ডাক্তার দেখাতে গিয়েছিলাম, আমাকে একটা মলম আর একটা খাওয়ার ওষুধ দিয়েছিল, আর যেটা মাল্টিভিটামিন দিয়েছিল। যখন তোমার কোনো প্রবলেমই থাকবে না, তখন তুমি যদি কোনো ডাক্তারের কাছে যাও, সে তো একটুখানি ডাক্তারগিরি দেখানোর জন্য বা গেছে যখন ভিজিট দিয়ে কিছু তো দেবে, সেটা ভিটামিন ট্যাবলেট হোক, ফাইল হোক, কিছু দেবে। তো লাইক দ্যাট আমারও দিয়েছিল ওরকমই। তো আমাকে বলেছিল গ্যাসের ট্যাবলেট কি দেবো, তাই আমি বলেছিলাম আমার মা সবসময় অ্যাভয়েড করে, মানে আমার মা 51-52 এজ, মানে এখনও পর্যন্ত মেডিসিনের ওপর মানে কোনোভাবে ডিপেন্ডেবল নয়, সবসময় ন্যাচারালি সুস্থ আছে, ঠাকুরের কৃপায় থাক। আর আমাকেও মা সেইভাবেই ট্রিট করে, এবং সবাইকেই বলে, কেউ শোনে না। তো আমার ক্ষেত্রেও বলেছিল, আমাকে ডক্টর যখন মেডিসিন দিচ্ছিল দাঁতের জন্য, গ্যাসের ওষুধ কী দেবো, আমি বলেছিলাম না, আমি গ্যাসের ওষুধ থেকে দূরেই থেকে, মা আমাকে দূরেই রাখে, অ্যাভয়েডই করতে বলে। হয় আমি গ্যাসের ওষুধের জায়গায় ভাত খেয়ে নেবো, আম খেয়ে নেবো, হজম হয়ে যাবে, ঘুমিয়ে নেবো, কিন্তু ট্যাবলেট খাবো না। ওষুধ না খেয়ে ন্যাচারালি সুস্থ থাকাটা খুব ভালো, তার জন্য কিন্তু আমাকে কোনো গ্যাসের ট্যাবলেটও দেয়নি। কিন্তু সেদিন বর্ধমানে রাত্রিবেলা আমাকে একটা গ্যাসের ট্যাবলেট নিতে হয়েছিল, বেশ কয়েক মাস পর, কারণ ছিল যে মানে ওই যে মাথাটা টিকটিক করছিল, সুস্থ থাকবে। তারপর আমি ভেবেছিলাম জ্বরের ওষুধ খেতে হবে, মনে হয় না, ঠাকুরের কৃপায় 22শে জুন থেকে 28শে জুন আমি সুস্থভাবে বাড়ি ফিরেছি, এবং গতকাল এসে প্রচণ্ড গরম, কাজকর্ম, 28 তারিখ এসে পৌঁছেছি। যাই হোক, গতকাল এসে রেস্ট নিয়েছি, কিন্তু আজকে একটু অনিয়ম করে একটু জ্বর এসেছে, একটা প্যারাসিটামল খেয়েছি, রাত্রে একটা খেতে হবে। তো ওয়েদার এবং এই যে জার্নি অনিয়ম করলে তো একটু হয়, এই একটু অসুবিধে, আদারওয়াইজ কিছু না, ঠাকুরের কৃপায়। আর সব থেকে আমার এটাই আরও বলতে ইচ্ছে করে যে, যেমন আমি NIT দুর্গাপুরের এক্সপিরিয়েন্স শেয়ার করলাম লাইভ সেশনে, তো এখানেও বলি খুব ভালো এক্সপিরিয়েন্স ছিল। আমি চান্স পেলে ভালো বলবো, আর না পেলে খারাপ বলবো, আমার ইন্টারভিউ ভালো হলে আমি ভালো বলবো, না হলে খারাপ বলবো, তা কিন্তু না, আমি ওই ধরনের ব্যক্তিত্বের মানুষ কিন্তু কোনো দিনই নই। আমি সবসময় সত্যিটা বলার চেষ্টা করি, আর পরিস্থিতির সাপেক্ষে অনেক সময় টক্কর হয়ে যায়, সেটা সম্পূর্ণ আলাদা ব্যাপার। কাউকে একটা বিহেভিয়ারের উপর কাউকে জাজমেন্ট দেওয়া বা তার উপর কাউকে খারাপ বলাটা আমাদের উচিত নয় সেইভাবে, কারণ আমরা কে কাউকে জাজ করার, যে ভালো খারাপ সেটা তো ভগবান আছে জাজ করার, তাকে ফল দেওয়ার, সেটা আমি হই আর অন্য কেউ। তো এটাই আমার বলার ছিল, আর এটাই আমি এখন হিন্দিতে বলে অফ করছি ভিডিওটা আজকে। আর হচ্ছে যে এক্সপিরিয়েন্স আমার NIT দুর্গাপুরের খুবই ভালো ছিল, পরীক্ষা দিয়ে আসা। ভবিষ্যতে আমি এগুলোকে ডিফারেন্টলি নিয়ে আসবো, সিলেবাস, পেপার সব কিছু নিয়ে আলোচনা করবো, কীরকম ছিল না ছিল, যাতে তোমাদের বা ভবিষ্যতে যারা এদিকে আসবে তাদের জন্য হেল্প হয়। আর হচ্ছে আগামীকাল রেজাল্ট আছে, দেখা যাক কী হয়, 1 জুলাই। তো এই বোঝ কথাগুলি আমি এখন হিন্দিতে বলি, যেটা মিস হলো। তো প্লিজ লাইক, কমেন্ট, শেয়ার এবং সাবস্ক্রাইব করে সঙ্গে থাকুন, আর দেখতে থাকুন SP লিটারেচার। আর হচ্ছে এখন এগুলোকেই আমি হিন্দিতে বলি। মুঝে आप लोगों को
यही कहने की IIT गुवाहाटी से आने के बाद मेरी जो कुछ वजह से मुंह में जो लाल हुए थे उसके लिए डॉक्टर के पास गई थी। एक मॉलम और एक मेडिसिन दी थी जो कि मल्टीविटामिन थे। जब आपका हेल्थ में कोई ज़्यादा क्रिटिकल इशू ना हो और आप डॉक्टर के पास गए हो किसी वजह से, आपको कुछ ना कुछ तो देंगे। अपने विजिट दिए हो, अपने डॉक्टर दिखाने के लिए गए हो, तो आपको मल्टीविटामिन हो, कोई फाइल हो, टैबलेट्स तो देंगे। तो उन्होंने भी मुझे दिए थे और उन्होंने मुझे कहा था कि आपको क्या, मैं गैस के टैबलेट, एक मलहम दिए थे और एक टैबलेट्स दिए थे मल्टीविटामिन। मैंने मुझे कहा है कि आपको क्या कोई गैस की टैबलेट देने चाहिए, खाने की आदत है? मैंने कहा नहीं, मेरी मम्मा भी 51 टू एज है, मम्मा भी अवॉइड करते हैं मेडिसिन को। भगवान की कृपा से आज तक मम्मा मेडिसिन के ऊपर डिपेंडेबल नहीं है। भगवान की कृपा से स्वस्थ है, भगवान करे कि रहे आने वाले दिनों में भी बहुत स्वस्थ रखे और रहे। मम्मा मुझे भी, हर फैमिली के सभी लोगों को, और बाहर के लोग भी आते हैं तो फ्री में जो टिप्स वगैरह मम्मा को बोलना अच्छा लगता है, मुझे भी तो बोल देते हैं। जो सुनते हैं उनके लिए हेल्पफुल, नहीं सुनते हैं उनके लिए वही समझेंगे। तो फैमिली में सभी लोगों को मम्मा कहते हैं मेडिसिन के ऊपर डिपेंडेबल मत हो, लेकिन जो सुनते हैं उनके लिए फ़ायदेमंद, जो नहीं सुनते हैं उनके लिए खतरनाक, दर्दनाक। तो मैं कहती कि मैं गैस के टैबलेट्स वगैरह नहीं खाती हूँ। मैं भात राइस खाती हूँ, चावल खाती हूँ, मैंगो खाती हूँ, नींद लेती हूँ ठीक से, उससे ही मैं गैस की प्रॉब्लम को अवॉइड करती हूँ और मेडिसिन से दूर रखती हूँ। मम्मा भी पसंद नहीं करते, मैं भी ऐसे ही, मुझे मम्मा ट्रीट करते हैं। तो मुझे कोई गैस टैबलेट्स की ज़रूरत नहीं थी। दादा के जाने से पहले, दादा के जाने के बाद जो सिचुएशन थे उसके बाद भगवान की कृपा से ठीक ठाक थी। जो दांत के प्रॉब्लम थे गुवाहाटी से आने के बाद, फिर वो भी अभी 22 जून से ठीक होते गए और अभी तो मैं स्वस्थ हूँ। और जब मैं 28 को सुबह घर पे आई, 4 घंटे मुझे 7 दिन के कपड़े धोने में, बटल वगैरह पर क्लीन करने में 4 घंटे लगे थे। और उसके बाद मैं स्टडी फिर ठीक ही थी। आज थोड़े 4 बजने के बाद मैं नहाई। आज बहुत दिन बाद मैं रूटीन ब्रेक की और अपने मनमानी की, और उसके लिए शायद मेरी थोड़ी फीवर, मतलब फीवर आ गई, जर जिसको कहते हैं, तो मेरी फीवर आ गई और मैं एक पैरासिटामोल खा ली। रात को भी एक ले लूँगी। और उसके अलावा दांत भी अभी ठीक है, मतलब उसके अलावा कोई डिफ़िकल्ट इश्यूज़ नहीं है। कुछ महीनों से भगवान की कृपा से ठीक ही रहे। और आने वाले दिन में क्या हो सकते नहीं जब पता, लेकिन स्वस्थ रहने की पूरी कोशिश तो हम ही करेंगे, हम लोगों की ही करनी पड़ेंगे। तो मैं यही कहूँगी, मुझे एक बात कहनी है कि वेयर इज़ गॉड, मतलब भगवान कहाँ पे है। मुझे यही लगती है कि यहाँ पे ही भगवान है। मतलब कहाँ पे भगवान हम आंखों से नहीं देख सकते। जब मेरी मतलब कुछ चीज़, ये जो अम्बुबाची माँ कामाख्या देवी की जो पूजा होते हैं 22 जून से 24 जून थे। मैं बचपन से, मुझे भी पीरियड्स उसी टाइम पे बहुत मतलब बचपन में, एडल्टहुड में बहुत बार मुझे भी उसी टाइम पे पीरियड्स हुए थे। लेकिन इस बार मेरे तो एग्ज़ाम 24 जून को, तो मुझे तो जर्नी करनी थी 22 जून। और मेरे पीरियड्स भी भगवान की कृपा से, मम्मा ने कहा तेरी पीरियड्स एग्ज़ाम से पहले हो जाएंगे, NIT दुर्गापुर के PhD एंट्रेंस से पहले होंगे और UGC नेट के पहले होंगे, या फिर पूरे एग्ज़ाम के बाद होंगे। मम्मा का बात सही हो गई और मेरे पीरियड्स 22 जून से पहले ही ख़त्म हो गए। मैं 4-5 दिन के अंदर ख़त्म हो गए अच्छे से। मतलब गुवाहाटी भी अच्छे से आई। आने के बाद थोड़ी दिक्कत हुई और मुंह में जो लाल हुए थे उसके लिए डॉक्टर दिखाई। अभी एक मलहम एक बार लगा के ही स्वस्थ हो गई थी 2 दिन में ही। उसके बाद मुझे गुवाहाटी से आने के बाद थोड़ी दिक्कत हुई। फिर गुवाहाटी से जाने से पहले भी मुझे पीरियड्स का प्रॉब्लम नहीं थे। आने के बाद मुझे गैप टाइम में पीरियड्स हुए हैं। उस पीरियड्स को मैंने अच्छे से घर पे ही एकदम नीट एंड क्लीन होके, जैसे 22 जून के मैंने NIT दुर्गापुर PhD एंट्रेंस टेस्ट के लिए जर्नी की। फिर 22 जून से 24 जून में एग्जाम देके 25 को सिलीगुड़ी में आई, NJP सिलीगुड़ी में आई, न्यू जलपाईगुड़ी। वहाँ पे आने के बाद, वहाँ पे रहने के बाद एग्जाम 27 जून को अच्छे से थी। 28 को घर पे आई। 29 को भी मैं ठीक ही थी। 28 स्टार्ट बहुत ज़्यादा गर्मी लग रही थी कुछ। मैंने रात को भी नींद, मतलब कल सुबह 4 बजे सोई थी। आज भी डिस्टर्ब हो गई थी। और एक डिस्टर्बेंस हुई है, मतलब मम्मा सुबह 7 बजे, मतलब मैं देर से उठती हूँ, मम्मा खिड़की वगैरह खोल के दी और सनलाइट वगैरह मेरे आँखों में आ गई थी। और मतलब ये मेरे बर्डवान जाने के दिन भी हुए थे। NJP में, न्यू जलपाईगुड़ी में जब गए थे हम लोग, तो पापा मुझे बार बार बोल रहे थे खाना खरीद लो, इसके बाद नहीं मिलेंगे, खाना नहीं मिले, बार बार बोल रहे थे। और मैं सो गई थी, रिजर्वेशन में गई थी, सो गई थी। पापा ने बार बार नॉक किए। तो ऐसे होते हैं, बच्चों लोगों का भी होते हैं, बड़े इंसान का भी होते हैं। मतलब आपका नींद अगर ठीक से ना हो तो आपका सर उठने के बाद टिक टिक करते हैं, और अचानक से आप नींद से जाग जाओ तब भी आपका सर सारे दिन में टिक टिक कर सकते हैं। तो अब छोटे बच्चे अगर ठीक से नींद ना ले, उठने के बाद बहुत ज़्यादा क्राई करते हैं, बहुत ज़्यादा
बहुत ज़्यादा ख़राब होते हैं उनका हेल्थ भी। पर बच्चे का अगर पूरे नींद लेते हैं तो थोड़ी देर नींद से उठने के बाद थोड़ी देर चुपचाप रहते हैं, उसके बाद चनमने हो जाते हैं, एकदम फटाफट से सब कुछ करने लगते हैं। तो लाइक दैट, तो वही प्रॉब्लम बर्डवान जाने के दिन भी हुई थी। मुझे गैस की टैबलेट लेनी पड़ी थी 22 जून को रात को, 23 को मिडनाइट, मतलब 2-3 बजे जब बर्डवान पहुँच गए थे, वहाँ पे जाके गैस की टैबलेट ली थी, क्योंकि मुझे स्वस्थ रहनी है, क्योंकि मेरी एग्ज़ाम 23 के बाद 4 को है, तो इसीलिए मैं एकदम ज़रूरी नेसेसरी थी, इसीलिए गैस की टैबलेट ली और कोई मेडिसिन वगैरह की ज़रूरत नहीं थी, फीवर भी नहीं थी, भगवान की कृपा से। वो एक वजह थी। और उस दिन पापा ने मुझे बार बार बुलाए थे, और आज मैं अगर थोड़ी देर बाद उठती, मम्मा ने बीच में नींद में थोड़ी दरवाजे खिड़की खोल दे और सनलाइट आके फिर वहाँ पे डिस्टर्ब हुए, और उसके बाद मैं मतलब 28 को बहुत ज़्यादा कपड़े धुए, 4 घंटे 7 दिन के कपड़े धुए, ठंड लग गए थे, लेकिन वेदर भी बहुत हीट थे। येस्टरडे को मैंने सुबह 4 बजे सोए, आज भी सुबह 7 बजे 7-8 बजे नींद टूट के फिर अच्छे से लेने की कोशिश की नहीं हूँ। फिर आज शाम 4 बजे के बाद नहाई। ये सारे रूल्स, डिसिप्लिन एंड डेली लाइफ के रूटीन ब्रेक करने की वजह से आज मुझे थोड़ी फीवर आ गई है। पैरासिटामोल नहीं हूँ, आई होप कि ये जल्दी से ठीक हो जाएंगे। और भगवान कहाँ पे है? भगवान आपको खुद सामने आकर नहीं बोलेंगे, भगवान दूसरे इंसान के थ्रू आपके लाइफ में आएंगे, भगवान आपको सिचुएशन के थ्रू आपको बता देंगे। क्योंकि एयर, हवा जो होते हैं, जब लीव्स, ट्रीज़ के पत्ते बपरे झूलते हैं, हवा में उड़ते हैं, तब समझते हैं देयर इज़ विंड, एंड लाइक दैट गॉड इज़ ऑल्सो लाइक दैट। गॉड सामने आके नहीं कहेंगे आई एम गॉड, गॉड ऐसे काम करेंगे, आपको अनुभव करवाएंगे, फीलिंग्स देंगे, रियलाइजेशन करवाएंगे, गॉड इज़ प्रेजेंट। तो भगवान की कृपा से गुवाहाटी से लेकर NIT दुर्गापुर से लेकर NTUG नेट से लेकर घर पे आई ठीक ठाक से। यही गॉड विराज करते हैं। गॉड मेरे साथ पहले भी थे, आज भी है, आने वाले फ्यूचर में भी रहेंगे। आई बिलीव इन गॉड, आई बिलीव इन नेचर, आई बिलीव इन माई पेरेंट्स, आई बिलीव इन माई सेल्फ। तो गॉड है, पापा, मैं बहुत। व्हाट इज़ सक्सेस? कल एग्जाम के रिजल्ट है, अगर मुझे सक्सेस ना भी मिले देन ऑल्सो आई ऑलरेडी सक्सेसफुल। वाई? बाप बेटी दोनों साथ गए, अच्छे तरीके से सब कुछ निपटा के घर पहुँच गए, जीवित है, स्वस्थ है, दिस इज सक्सेस। तो रिजल्ट पॉजिटिव हो देन इट विल एट मोर सक्सेस, और अगर रिजल्ट नेगेटिव हो देन ऑल्सो इट इज़ सक्सेस। क्योंकि बहुत कुछ लेकर आए हैं हम, बहुत सारे एनर्जी, पैसे, परिश्रम करके गए हैं, और खाली हाथ थोड़ी ना आए हैं, बहुत कुछ लेकर आए हैं। साथ में पॉजिटिव रिजल्ट होंगे तो अच्छे लगेंगे, और नहीं होंगे बहुत कुछ सीखने को मिले, और भी आगे जाने के लिए और भी ज़्यादा हमें इंस्पिरेशन मिलेंगे, मोटिवेशन मिलेंगे, क्योंकि हम तो रुकने वाले हैं नहीं। तो यही मुझे कहनी थी। तो अभी सभी लोगों को नमस्ते, गुड नाइट, थैंक यू वेरी मच, गॉड ब्लेस यू ऑल, टेक केयर, लव यू ऑल, थैंक यू वेरी मच। स्टे कनेक्टेड विद लिटरेचर, डू लाइक, कमेंट, शेयर एंड सब्सक्राइब टू लिटरेचर। ज़्यादा से ज़्यादा कमेंट, शेयर एंड सब्सक्राइब करते जुड़े रही লিটারেচার के साथ। সবাই ভালো থাকুন, সুস্থ থাকুন, দেখতে থাকুন লিটারেচার। আর ভগবান কোথায়, লাস্টে কয়েকটা বাংলায় বলে রাখছি, ভগবান কোথায়? ভগবান সরাসরি সামনে এসে বলেন আমি এখানে। ভগবান কখনো কোনো ব্যক্তির মাধ্যমে, কখনো কোনো পরিস্থিতির মাধ্যমে আমাদের অনুভব করান যে আমি এখানে আছি। তো গৌহাটি যাওয়ার আগে আমার কোনো পিরিয়ডস হয়নি ঠাকুরের কৃপায়। ঠিকঠাক মতো গৌহাটি থেকে এসে কোনো কারণে মুখের ভিতরটা লাল আভা, ছটা ছড়ানোর জন্য ডক্টর দেখালাম, 2 দিনের মধ্যে সুস্থ হয়ে গেলাম। তবে দাঁতের একটা বেকায়দায় দাঁত ওঠার জন্য তার একটা ব্যথা, সেখানেও সুস্থ হলাম। 22 তারিখ আমার জার্নি, 23 তারিখ বা 24 তারিখ পরীক্ষা। এই জার্নির আগে মা বলেছিল তোর পিরিয়ডস NTUG নেট এবং 24 জুনে যে PhD এন্ট্রান্স টেস্ট আছে তার আগে হয়ে যাবে। আর বেশিরভাগ আমার 22 জুন 24 জুনে যে অম্বুবাচী ছিল, ছোটোবেলা থেকে অ্যাডাল্টহুড পর্যন্ত অনেক সময় আমার অম্বুবাচীতে পিরিয়ডস হয়, এবং ওটা শুভ ধরা হয়, শুভ মানা হয় ওই সময়টা। কিন্তু অনেকবার হয়েছিল ছোটো থেকে হওয়া অবধি, লাস্ট কয়েক বছর থেকে হয়নি, কিন্তু এইবারও ওরকমই ডেট ছিল। তো মা বললো না, তোর হয় পিরিয়ডস 22 জুনের আগে হবে, নয় 27 জুনের পরে হবে, পরীক্ষার আগে নয় পরে। তো মায়ের কথাটা সত্যি সত্যি লেগে গেছে। আমার 22 জুনের আগে 21 জুনে পুরো 4-5 দিনের পিরিয়ডসের সাইকেল, যেটা গুয়াহাটি থেকে ভালোভাবে ফিরে এলাম, ডাক্তার দেখিয়ে 2 দিনের মধ্যে সুস্থ হয়ে গেলাম, এবং শরীর খারাপ, পিরিয়ডস নিট অ্যান্ড ক্লিন হয়ে 22 তারিখ রওনা দিলাম, 24 তারিখ পরীক্ষা দিলাম, 25 তারিখ শিলিগুড়ি পৌঁছলাম, শিলিগুড়িতে 2 দিন থেকে 27 তারিখ নেট পরীক্ষা দিলাম, 28 তারিখ সকালবেলা বাড়িতে পৌঁছে গেলাম। 4 ঘন্টা এক গাদা কাপড় চোপড় পরিষ্কার পরিচ্ছন্ন করলাম। তারপরে বর্ধমানে যেদিন যাচ্ছিলাম সেদিন বাবা একটু বারবার নক করে দেওয়াতে, একটু ঘুমের ডিস্টার্ব হওয়াতে একটু মাথা টিকটিক যন্ত্রণা করছিল, তার জন্য একটা গ্যাসের ওষুধ খেয়েছিলাম বাধ্যগত। কারণ 23 তারিখ মধ্যরাত্রে যদি সুস্থ না থেকে 24 তারিখ পরীক্ষা আছে, তার আগের দিন আমাকে সুস্থ থাকতেই হবে, তার জন্য একটা গ্যাস ট্যাবলেট খেয়েছিলাম, সুস্থ হয়ে গেছিলাম, তা বাধ্যগত। তারপর আজকে কী হয়েছে, গতকাল ভোর 4টায় ঘুমিয়েছিলাম, গরমের জন্য ঘুম আসছিল না, আর অন্য যাই হোক ঘুম আসছিল না, ছটফট করছিলাম। তারপর ফাইনালি ঘুমালাম ভোর 4টের সময়। ঘুমানোর পর আজকে সকাল 7টা-8টায় মা দরজা খুলে দিয়েছে, রোদের তাপটা এসে মুখে পড়ছিল, ঘুমটা ব্রেক হয়ে গেল। তারপর যতই চেষ্টা করলাম আর ঘুম এলো না। আর আজকে আমি অনেক দিন পর বেলা 4টের পর স্নান করলাম, ওটাও একটা অনিয়ম করলাম। তারপর ঘুমের ডিস্টার্ব, ভোরে ঘুমিয়েছি 4টায়, তারপর উঠাও সকালবেলা, ওঠার পর ঘুম ঠিকঠাক হলো না। এই বিভিন্ন কারণে কাপড় চোপড়
কাছে পরিশ্রম, অন্য ওয়েদার টেদার সব কিছু মিলিয়ে আজকে আমার একটু জ্বর এসেছে। তো প্যারাসিটামল খেয়েছি, আর আরেকটা রাত্রে খেয়ে নেবো, আশা করি সুস্থ হয়ে যাবো। আর ঠিক আছে, ভগবান কোথায় থেকে এই যে আমাকে সুস্থভাবে গৌহাটি থেকে আনলো, বাবাকে আমাকে, তারপর সেখান থেকে বাড়িতে পিএস সব কিছু নিট অ্যান্ড ক্লিন হয়ে আবার 22 তারিখের থেকে 28 তারিখে জার্নি করে আবার সব পরীক্ষা ঠিকঠাক মতো দিয়ে এলাম। এখন আগামীকাল রেজাল্ট আছে, তারপরে নেটের রেজাল্টও আমরা জুলাই মাসে পাবো। তো এখন যদি আমি চান্স পাই তাহলে এটা আমার পরিশ্রমে টাকা, পরিশ্রম, বাবা আমার পরিশ্রম, ত্যাগ, টাকা পরিশ্রমের একটা পজিটিভ রেজাল্ট পেলে ভালো লাগবে, না পেলেও ভালো লাগবে, কারণ কিছু না কিছু তো নিয়ে এসেছি, শিখে এসেছি, এক্সপিরিয়েন্স নিয়ে এসেছি। আর আমি তো থেমে থাকার মতো মানুষ নই, হার মানার মতো মানুষ নেই, যতক্ষণ আছি আমি থেমে থাকবো না। যাই হোক, অনেক কিছু নিয়ে এসেছি, তেমন সাকসেস হলে, রেজাল্ট পজিটিভ হলে ভালো লাগবে, না হলেও আমার ভালো লাগবে, কারণ আমার মনে হয় যে একটা পরীক্ষার রেজাল্টই তোমার জীবন ডিফাইন করে না, অনেক কিছুই আছে জীবনে। তো এটাই। আর হচ্ছে আশা করি যে ভবিষ্যতেও আমরা আরও অনেক কিছু নিয়ে আসবো, নেট সেট গেট পিএইচডি আরও অনেক কিছু নিয়ে আসবো, বেঁচে থাকলে সুস্থ থাকলে অনেক কিছু নিয়ে আসবো। তো এটাই বলার ছিল। তো এইটুকুই, আমার একটু অসুবিধা হয়েছে আজকে, একটু জ্বর এসেছে, তারপরে ভিডিও বানাতে হবে, কারণ কর্মই ধর্ম, এগুলোও বানাতে হবে, কাজকর্মও করতে হবে বাড়িতে, আবার আরও বেশি করে করতে হবে। যত এক্সপিরিয়েন্স নিয়েছি তত নিজের লাইফে যদি ইমপ্লিমেন্ট করতেই না পারলাম, ইমপ্রুভমেন্টের দিকে যদি যেতেই না পারলাম, তাহলে আর কিসের এরকম টাকা নষ্ট, কিসের এরকম সময় ইনভেস্ট, কিসের এরকম পরিশ্রম, লাভ কি যদি আমরা রিয়েল লাইফে ইমপ্লিমেন্টই করতে না পারি, ইমপ্রুভ করতে না পারি, তাই না? তো এটাই, এই আর কি। নমস্কার সবাইকে, ভালো থাকুন, সুস্থ থাকুন, দেখতে থাকুন এসপি লিটারেচার। কাউকে কোনো রকম হার্ম করার জন্য লাইভ সেশন বা এই যে ভিডিওতে, পড়াশোনার ভিডিওতে কাউকে কখনো আমি ইন্টেনশনালি আঘাত করার জন্য আগে, এখন, ভবিষ্যতে কোনো কথা বলিনি, বলি না, বলবো না। তবু যদি কোনো কথা ভুলবশত কিছু বেরিয়ে যায় বা কারোর খারাপ লাগে, আমি আগে থেকেই সরি বা দুঃখিত বলে রাখছি ইন অ্যাডভান্স। নমস্কার, ভালো থাকুন, সুস্থ থাকুন, শুভরাত্রি, গুড নাইট, শুভরাত্রি সবই को लाइक कमेंट शेयर एंड सब्सक्राइब एंड हिट द बेल आइकन सो दैट यू नेवर मिस अपडेट्स। ज़्यादा लाइक कमेंट शेयर एंड सब्सक्राइब करिए, जुड़े एसपी लिटारेचर के साथ প্রচুর পরিমাণে লাইক কমেন্ট শেয়ার এবং সাবস্ক্রাইব করুন, দেখতে থাকুন এসপি লিটারেচার। নমস্কার, ধন্যবাদ। আরও অনেক কিছু তোমাদের জন্য নিয়ে আসবে এসপি লিটারেচার। সবাই মনের উপর বিশ্বাস রাখো, নিজের উপর বিশ্বাস রাখো, ঈশ্বর, ভগবান, আল্লাহ, প্রকৃতির উপর বিশ্বাস রাখো, যা হবে ভালো হবে। হার মানতে দেবে না তোমাদের কেউকে, আমাকেও দেবে না, তোমাদেরকেও দেবে না। যারা সৎ, যারা কঠোর পরিশ্রমী, যারা সৎ পথে চলছে, যারা পরিশ্রম করছে, যারা কিছু করার চেষ্টা করছে, লড়াইয়ে টিকে আছে, তাদের কখনোই হার মানতে হবে না। ঠিক তোমরা তোমাদের রিওয়ার্ড বা রেজাল্ট, তোমরা তোমার পজিটিভিটি, তোমাদের কর্মের ফল, কষ্টের ফল, দুঃখের ফল সব পাবে। নমস্কার।